आचम्य अच्युताय नमः, अनन्ताय नमः, गोविन्दाय नमः, केशव, नारायण, माधव, गोविन्द, विष्णु, मधुसूदन, त्रिविक्रम, वामन, श्रीधर, हृषीकेश, पद्मनाभ, Damodara. பவித்திரத்தை எடுத்து வலது கை ரிங் ஃபிங்கரில் போட்டுக்கோங்க. 3 கட்டை தர்பையை எடுத்து காலுக்கு அடியில் போட்டுக்கோங்க. கையில் 2 ஜலம் விட்டு க்ளீன் பண்ணிக்கோங்க. அபஓபஸ்பிரஷ்ய. அதுக்கப்புறம் 3 கட்டை தர்பையை எடுத்து அந்த பவித்திரத்துக்கு கீழே இடுக்கிக்கோங்க. இப்போ இதை சொல்லுங்க மந்திரத்தை. ஓம் சுக்லாம் பரதரம் விஷ்ணும் சசிவர்ணம் சதுர்புஜம் பிரசன்னவதனம் தியாயேத் சர்வவிக்னோபசாந்தயே. பிராணாயாமம். ஓம் பூஹு, ஓம் புவஹ, ஓகும் சுவஹ, ஓம் மகஹ, ஓம் ஜனஹ, ஓம் தபஹ, ஓகும் சத்யம். ஓம் தத்சவிதுர்வரேண்யம் பர்கோ தேவஸ்ய தீமஹி தியோ யோ ந பிரச்சோதயாத். ஓம் ஆபோ ஜோதிரச அமிர்தம் பிரம்ம போர்பவத் சுவரோம். மமோபாத்த சமஸ்த துரிதக்ஷயத்வாரா ஸ்ரீ பரமேஸ்வர பிரீத்யர்த்தம் அபவித்ரஹ பவித்ரோ வா சர்வாவஸ்தாம் கதோபி வா யஸ்மரேத் புண்டரீகாக்ஷம் சபாஹ்ய அப்யந்தரஹ சுச்சிஹ மானசம் வாச்சிகம் பாபம் கர்மணா சமுபார்ஜிதம் ஸ்ரீராமா ஸ்மரணேனைவ வியபோஹதி ந சம்சயः. ஸ்ரீராமா ராம ராமா திதுர்விஷ்ணுः ததாவாரः நக்ஷத்ரம் விஷ்ணுரேவ ச யோகश्च கரணம் சைவ சர்வம் விஷ்ணுமயம் ஜகத். ஸ்ரீ கோவிந்த கோவிந்த கோவிந்த. அத்ய ஸ்ரீ பகவதः மகாபுருஷஸ்ய விஷ்ணோராஜ்ஞா பிரவர்த்தமானஸ்ய ஆத்யப்ரஹ்மணः द्वितीयवरार्ते श्वेतवराहकल्पे वैवस्वतमन्वन्तरे अष्टाविंशतितमे कलियुगे प्रथमे पादे जम्बूद्वीपे भारतवर्षे भरतखण्डे मेरोः दक्षिणे पार्श्वे सालिवाहन शकाब्दे अस्मिन् वर्तमाने व्यावहारिके प्रभवादीनां षष्ट्याः संवत्सराणां मध्ये क्रोधिनाम संवत्सरे दक्षिणायने वर्षऋतौ कन्यामासे கிருஷ்ணபக்ஷே 6:41க்கு முன்னாடி பண்ணா பிரதமாயாம் புண்ணியதிதௌ. 6:41க்கு மேலே பண்ணா த்விதீயாயாம் புண்ணியதிதௌ. வாசரக வாசரஸ்து குருவாசர யுக்தாயாம். 11:13க்கு முன்னாடி பண்ணா உத்தரப்ரோஷ்டபதா நக்ஷத்திர யுக்தாயாம். 11:13க்கு மேலே பண்ணா ரேவதி நக்ஷத்திர யுக்தாயாம். விஷ்ணு நக்ஷத்திர விஷ்ணுயோக விஷ்ணுகரண ஏவங்குண சகல விசேஷண விசிஷ்டாயாம் அஸ்யாம். 6:41க்கு முன்னாடி பண்ணா பிரதமாயாம் புண்ணியதிதௌ. 6:41க்கு மேலே பண்ணா த்விதீயாயாம் புண்ணியதிதௌ. பூனலை இப்போ இடம் போட்டுக்கோங்க. இப்போது உங்கள் கோத்திரத்தை சொல்லுங்க. கோத்ராணாம் வசு ருத்ர ஆதித்ய ஸ்வரூபானாம் அஸ்மத் பித்ரு பிதாமக பிரபிதாமகானாம். மறுபடியும் உங்கள் கோத்திரத்தை சொல்லுங்க. கோத்ரானாம் வசு ருத்ர ஆதித்ய ஸ்வரூபானாம் அஸ்மத் மாத்ரு பிதாமகி பிரபிதாமகீனா. இப்போது மாதாமக வர்க்கம், அதாவது உங்கள் மாமா கோத்திரம். சரியா? உங்கள் மாமா கோத்திரத்தை சொல்லுங்க. கோத்ரானாம் வசு ருத்ர ஆதித்ய ஸ்வரூபானாம் அஸ்மத் சபத்னீக மாதாமக மாதுஃ பிதாமக மாதுஃ பிரபிதாமகானாம் ஆச்சார்யானாம் ஞாத்யாதீனாம் தத்தத் கோத்ராணாம் தத்தத் ஷர்மணாம் வசு வசு ஸ்வரூபானாம் பித்ருவ்ய மாதுலாதி வர்க்கத்வய அவசிஷ்டானாம் சர்வேஷாம் காருணிக பித்ருணாம் அக்ஷய திருப்த்யர்த்தம் கன்யாகதே சவிதரி ஆஷாட்யாதி பஞ்சமாபரபக்ஷ பிரயுக்த மகாளயபக்ஷ புண்ணியகாலே ஆச்சார்யாதி ஞாத்யாதி எல்லா நாளும் செய்கிறவா. பக்ஷீய மகாளய ஸ்ரார்த்தம் ஒரு நாள் மட்டும் பண்றவா. சஹ்ருத் மகாளய ஸ்ரார்த்தம். அப்புறம் எல்லாரும் சேர்ந்து சொல்லுங்க. ஹிரண்யரூபேண அத்ய கரிஷ்யே ததங்கம் தில தர்ப்பணம் ச கரிஷ்யே. அந்த பவித்திரத்துக்கு கீழே இடிக்கின்ற கேளணும் அந்த கட்டை தர்பை அதை நார்த்து சைடு போட்டுருங்கோ. பூனலை வலம் போட்டுக்கோங்க. 2 ட்ராப் ஜலம் விட்டு கையை க்ளீன் பண்ணிக்கோங்க. அபவுபஸ்பிரஷ்ய. மறக்காமல் மறுபடியும் பூனலை இடம் போட்டுக்கோங்க. பூனலை இடம் போட்டுட்டேலா. இப்போ உங்களுக்கு முன்னாடி பெரிய தாம்பாளம் இருக்குது இல்லையா, அதில் வந்து கிழக்கு மேற்கா விஷுவல்ஸில் காமிச்சிருக்கிற மாதிரி கட்டை தர்பையை எடுத்து பரப்புங்க. அப்புறம் இப்போது அந்த ஒரு கூர்ச்சம் உள்ளவாளை தான் இந்த லிங்க்கு. அந்த ஒரு கூர்ச்சத்தை வந்து நுனி சவுத்து பார்த்து இருக்கிற மாதிரி விஷுவல்ஸில் காமிச்சிருக்கிற மாதிரி அரேஞ்ச் பண்ணிக்கோங்க. இப்போது எள்ளு கொஞ்சம் கையில் எடுத்துக்கோங்க. எடுத்துட்டு இந்த மந்திரத்தை சொல்லுங்க. ஆயாத ஆச்சார்யாதி ஞாத்யாதி சகாருணிக வர்க்கத்வய பிதரசோம்யாஹ கம்பீரைஹி பதுபிஹி பூர்வ்யைஹி பிரஜாம் அஸ்மப்யம் தததோரயிஞ்ச தீர்காயுத்வஞ்ச சதசாரதஞ்ச அஸ்மின் கூர்ச்சே ஆச்சார்யாதி ஞாத்யாதி சகாருணிக வர்க்கத்வய பித்ருன் ஆவாஹயாமி. 3 கட்டப்பிள்ளை எடுத்துக்கோங்க தர்பையை. இந்த மந்திரத்தை சொல்லுங்க. சகிருதா சின்னம் பரிஹிஹி ஊர்ணாமிருதோ ஸ்யோனம் பிதுர்ப்யஸ்த்வா பராம்யஹம் அஸ்மின் சீதந்து மே பிதரசோம்யாஹ பிதாமகாஹ பிரபிதாமகாश्च அனுகைः அஸ்மின் கூர்ச்சே ஆச்சார்யாதி ஞாத்யாதி சகாருணிக வர்க்கத்வய பித்ருநாம் இதமாசனம். இப்போது அந்த பித்ருக்களுக்கு நம்ம ஆசனம் கொடுக்குறோம். ஓகேயா? அந்த தர்பையை மறிச்சாப்பில் அந்த கூர்ச்சத்து மேலே வச்சுடுங்கோ. அப்புறம் இப்போது மரியாதை செய்ய போகிறோம் பித்ருக்களுக்கு. அதுக்கு என்ன செய்யணும்னா அந்த எள்ளு எடுத்துக்கோங்க மறுபடியும். இப்போ இந்த மந்திரத்தை சொல்லுங்க. திலாதி சகல ஆராதனைஹி ஸ்வர்ச்சிதம். அந்த எள்ளை மறிச்சாப்பில் அந்த கூர்ச்சத்து மேலே போட்டுடுங்கோ. இந்த போதாயன சூத்திரத்தில் மொத்தம் 24 பேருக்கு தர்ப்பணம் கொடுக்கணும். ஓகேயா? எள்ளும் ஜலமும் கையில் வச்சுக்கோங்க. பின்னாடி தர்ப்பணம் பண்ணிகிட்டே வாங்க. அப்படியே பித்ருன்னு ஸ்வதா நமஸ்தர்ப்பயாமி, பித்ருன்னு ஸ்வதா நமஸ்தர்ப்பயாமி, பித்ருன்னு ஸ்வதா நமஸ்தர்ப்பயாமி, பிதாமகான் ஸ்வதா நமஸ்தர்ப்பயாமி, பிதாமகான் ஸ்வதா நமஸ்தர்ப்பயாமி, பிதாமகான் ஸ்வதா நமஸ்தர்ப்பயாமி, பிரபிதாமகான் ஸ்வதா நமஸ்தர்ப்பயாமி, பிரபிதாமகான் ஸ்வதா நமஸ்தர்ப்பயாமி, பிரபிதாமகான் ஸ்வதா நமஸ்தர்ப்பயாமி, மாத்ரு ஸ்வதா நமஸ்தர்ப்பயாமி, மாத்ரு ஸ்வதா நமஸ்தர்ப்பயாமி, மாத்ரு ஸ்வதா நமஸ்தர்ப்பயாமி, பிதாமகி ஸ்வதா நமஸ்தர்ப்பயாமி, பிதாமகி ஸ்வதா நமஸ்தர்ப்பயாமி, பிதாமகி ஸ்வதா நமஸ்தர்ப்பயாமி, பிரபிதாமகி ஸ்வதா நமஸ்தர்ப்பயாமி, பிரபிதாமகி ஸ்வதா நமஸ்தர்ப்பயாமி, பிரபிதாமகி ஸ்வதா நமஸ்தர்ப்பயாமி, மாதாமகான் ஸ்வதா நமஸ்தர்ப்பயாமி, மாதாமகான் ஸ்வதா நமஸ்தர்ப்பயாமி, மாதாமகான் ஸ்வதா நமஸ்தர்ப்பயாமி, மாதுः பிதாமகான் ஸ்வதா நமஸ்தர்ப்பயாமி, மாதுः பிதாமகான் ஸ்வதா நமஸ்தர்ப்பயாமி, மாதுः பிதாமகான் ஸ்வதா நமஸ்தர்ப்பயாமி, மாதுः பிரபிதாமகான் ஸ்வதா நமஸ்தர்ப்பயாமி, மாதுः பிரபிதாமகான் ஸ்வதா நமஸ்தர்ப்பயாமி, மாதுः பிரபிதாமகான் ஸ்வதா நமஸ்தர்ப்பயாமி, மாதாமகி ஸ்வதா நமஸ்தர்ப்பயாமி, மாதாமகி ஸ்வதா நமஸ்தர்ப்பயாமி, மாதாமகி ஸ்வதா நமஸ்தர்ப்பயாமி, மாதுः பிதாமகி ஸ்வதா நமஸ்தர்ப்பயாமி, மாதுः பிதாமகி ஸ்வதா நமஸ்தர்ப்பயாமி, மாதுः பிதாமகி ஸ்வதா நமஸ்தர்ப்பயாமி, மாதுः பிரபிதாமகி ஸ்வதா நமஸ்தர்ப்பயாமி, மாதுः பிரபிதாமகி ஸ்வதா நமஸ்தர்ப்பயாமி, மாதுः பிரபிதாமகி ஸ்வதா நமஸ்தர்ப்பயாமி, ஆச்சாரியான் ஸ்வதா நமஸ்தர்ப்பயாமி, ஆச்சாரியான் ஸ்வதா நமஸ்தர்ப்பயாமி, ஆச்சாரியான் ஸ்வதா நமஸ்தர்ப்பயாமி, ஆச்சாரிய பத்னி ஸ்வதா நமஸ்தர்ப்பயாமி, ஆச்சாரிய பத்னி ஸ்வதா நமஸ்தர்ப்பயாமி, ஆச்சாரிய பத்னி ஸ்வதா நமஸ்தர்ப்பயாமி, குரூன் ஸ்வதா நமஸ்தர்ப்பயாமி, குரூன் ஸ்வதா நமஸ்தர்ப்பயாமி, குரூன் ஸ்வதா நமஸ்தர்ப்பயாமி, குருபத்னி ஸ்வதா நமஸ்தர்ப்பயாமி, குருபத்னி ஸ்வதா நமஸ்தர்ப்பயாமி, குருபத்னி ஸ்வதா நமஸ்தர்ப்பயாமி, சகீன் ஸ்வதா நமஸ்தர்ப்பயாமி, சகீன் ஸ்வதா நமஸ்தர்ப்பயாமி, சகீன் ஸ்வதா நமஸ்தர்ப்பயாமி, சஹி பத்னி ஸ்வதா நமஸ்தர்ப்பயாமி, சஹி பத்னி ஸ்வதா நமஸ்தர்ப்பயாமி, சஹி பத்னி ஸ்வதா நமஸ்தர்ப்பயாமி, ஞாதீன் ஸ்வதா நமஸ்தர்ப்பயாமி, ஞாதீன் ஸ்வதா நமஸ்தர்ப்பயாமி, ஞாதீன் ஸ்வதா நமஸ்தர்ப்பயாமி, ஞாதி பத்னி ஸ்வதா நமஸ்தர்ப்பயாமி, ஞாதி பத்னி ஸ்வதா நமஸ்தர்ப்பயாமி, ஞாதி பத்னி ஸ்வதா நமஸ்தர்ப்பயாமி, அமாத்யான் ஸ்வதா நமஸ்தர்ப்பயாமி, அமாத்யான் ஸ்வதா நமஸ்தர்ப்பயாமி, அமாத்யான் ஸ்வதா நமஸ்தர்ப்பயாமி, அமாத்ய பத்னி ஸ்வதா நமஸ்தர்ப்பயாமி, அமாத்ய பத்னி ஸ்வதா நமஸ்தர்ப்பயாமி, அமாத்ய பத்னி ஸ்வதா நமஸ்தர்ப்பயாமி, சர்வான் ஸ்வதா நமஸ்தர்ப்பயாமி, சர்வான் ஸ்வதா நமஸ்தர்ப்பயாமி, சர்வான் ஸ்வதா நமஸ்தர்ப்பயாமி, சர்வா ஸ்வதா நமஸ்தர்ப்பயாமி, சர்வா ஸ்வதா நமஸ்தர்ப்பயாமி, சர்வா स्वता नमस्तर्पयामि. இது வந்து மாலேபட்சமாக இருக்கிறதுனால யார் யாரெல்லாம் பித்ருவம் அடைஞ்சிருக்காளோ அவளுக்கு மேல் இஷ்யூஸ் இல்லையோ அவளுக்கு வந்து எல்லாருக்கும் தாராளமாக இங்கே தர்ப்பணம் கொடுக்கலாம். மேலுக்கு வந்து 3 வாட்டி கொடுக்கணும், ஃபீமேலுக்கு 3 வாட்டி கொடுக்கணும். மேலுக்கு எப்படி கொடுக்கணும் அப்படிங்கிறத மந்திரம் சொல்கிறேன், ஃபீமேலுக்கு எப்படி கொடுக்கணுங்கிறத மந்திரம் சொல்கிறேன். இந்த இடத்துல வந்து நீங்கள் என்ன பண்ணணுன்னா, ஒரு பேப்பரில் முதல்லையே ஆரம்பிக்கிறதுக்கு முன்னாடி, தர்ப்பணம் ஆரம்பிக்கிறதுக்கு முன்னாடி ஒரு பேப்பரை எடுத்து அவளோட கோத்திரம், அவள் பேர், அவளோட உங்களுக்கு ரிலேஷன் அதை வந்து எழுதி வச்சுக்கணும். அப்போ தான் இது வந்து செய்ய முடியும். ஓகேயா? நான் இப்போ வந்து மந்திரம் வந்து மேலுக்கு எப்படி சொல்லணும்ன்ட்டு சொல்கிறேன், ஃபீமேலுக்கு எப்படின்ட்டு சொல்கிறேன். 2 வாட்டி காதில் வாங்கிக்கோங்க. 3 வாட்டி தர்ப்பணம் கொடுக்கணும் ஒவ்வொருத்தருக்கும். சரியா? ஸோ இந்த இடத்துல நீங்கள் வந்து ஹோல்டு போட்டுட்டு தான் செய்யணும். வீடியோவை ஹோல்டில் போட்டுட்டு செய்யுங்க. ஜென்ஸாக இருந்தாக்கா இந்த மாதிரி சொல்லுங்க, அவள் கோத்திரத்தை சொல்லுங்க, கோத்திரம், அவள் பேரை சொல்லுங்க, ஷர்மணாம் வசுரூபம் அஸ்மத், அவ ரிலேஷன் சொல்லுங்க, ஸ்வதா நமஸ்தர்ப்பயாமே. இந்த மாதிரி 3 வாட்டி செய்யணும் ஒவ்வொருத்தருக்கும். லேடிஸாக இருந்தாக்கா அவ கோத்திரத்தை சொல்லுங்க, கோத்ராம், அவ பேரை சொல்லுங்க, நாம் நீம் வசுரூபாம் அஸ்மத், அவ ரிலேஷன் சொல்லுங்க, ஸ்வதா நமஸ்தர்ப்பயாமே. இந்த மாதிரி 3 வாட்டி கொடுக்கணும். ஓகேயா? இது இந்த இடத்துல நீங்கள் ஹோல்டு போட்டுன்ட்டு செய்யுங்க. உங்கள் ரிலேஷன் எல்லாருக்கும் தர்ப்பணம் கொடுத்தாட்டு, இது மாலைபட்சமாக இருக்கிறதுனால இந்த ஸ்பெஷல் மந்திரம் சொல்லி தர்ப்பணம் கொடுக்கணும். வலது கையில் ஃப்ரெஷ்ஷாக எள்ளும் ஜலமும் கையில் எடுத்துக்கோங்க. இந்த மந்திரத்தை சொல்லுங்க, தத் தத் கோத்ரான் தத் தத் ஷர்மணஹ வசு வசு ஸ்வரூபான் வர்க்கத்வய அவசிஷ்டான் பித்ருவ்ய மாதுலாதீன் சர்வான் காருணிக பித்ருன் ஸ்வதா நமஸ்தர்ப்பயாமே. அந்த எள்ளையும் ஜலத்தையும் மறுச்சாப்பில் அந்த கூர்ச்சத்தில் விட்டுடுங்க. மறுபடியும் ஃப்ரெஷ்ஷாக எள்ளும் ஜலமும் கையில் எடுத்துக்கோங்க. தத் தத் கோத்ரான் தத் தத் ஷர்மணஹ வசு வசு ஸ்வரூபான் வர்க்கத்வய அவசிஷ்டான் பித்ருவ்ய மாதுலாதீன் சர்வான் காருணிக பித்ருன் ஸ்வதா நமஸ்தர்ப்பயாமே. அந்த எள்ளையும் ஜலத்தையும் மறுச்சாப்பில் அந்த கூர்ச்சத்தில் விட்டுடுங்க. மறுபடியும் ஃப்ரெஷ்ஷாக எள்ளும் ஜலமும் வலது கையில் வச்சுக்கோங்க. தத் தத் கோத்ரான் தத் தத் ஷர்மணஹ வசு வசு ஸ்வரூபான் வர்க்கத்வய அவசிஷ்டான் பித்ருவ்ய மாதுலாதீன் சர்வான் காருணிக பித்ருன் ஸ்வதா நமஸ்தர்ப்பயாமே. அந்த எள்ளையும் ஜலத்தையும் மறுச்சாப்பில் அந்த கூர்ச்சத்தில் விட்டுடுங்க. ஊர்ஜம் வஹந்தீஹி அமிர்தம் கிருதம் பயஹ கீலாலம் பரிஸ்ருதம் ஸ்வதாஸ்த தர்ப்பயதமே ஆச்சார்யாதி ஞாத்யாதி சகாருணிக வர்க்கத்வய பித்ருன் திருப்யத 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 திருப்யத. அந்த பஞ்சபாத்திரத்தில் இருக்கிற எல்லா ஜலத்தையும் விட்டுடுங்கோ. இப்போது தர்ப்பணம் முடிஞ்சிடுத்தோ. பூனலை வந்து வலம் போட்டுக்கோங்க. வலம் போட்டுண்டு நிதானமாக ஏந்து நின்றுக்கோங்க. அப்புறம் பிரதட்சணம் பண்ணணும். செல்ஃப் பிரதட்சணமே பண்ணிக்கோங்க. ஓகேயா? பிரதட்சணம் பண்ணிட்டு இந்த மந்திரத்தை சொல்லுங்க. 3 வாட்டி பிரதட்சணம் பண்ணால் போதும். தேவதாபியக பிதுர்பியச்ச மகாயோகிபியக ஏவச்ச நமஸ்வதாயை ஸ்வாஹாயை நித்தியமேவ நமோ நமஹ. யானி கானிச்ச பாபானி ஜன்மாந்தர கிருதானி ச தானி தானி வினஷ்யந்தி பிரதக்ஷிண பதே பதே. நமோவ பிதரோ ரசாய நமோவ பிதர சுஷ்மாய. நமோ வ பிதரோ ஜீவாய நமோ வ பிதர ஸ்வதாயை நமோ வ பிதரோ மன்யவே நமோ வ பிதரோ கோராய பிதரோ நமோ வஹ ய ஏதஸ்மின் லோகேஸ்த யுஸ்மாகும்ஸ்தேனு ஏஸ்மின் லோகே மாம் தேனு ய ஏதஸ்மின் லோகேஸ்த யூயம் தேஷாம் வசிஷ்டா பூயாஸ்த ஏஸ்மின் லோகே அகம் தேஷாம் வசிஷ்டோ பூயாசம். நமோ பிரம்மண்ய தேவாய கோ பிராமண ஹிதாய ச ஜகத்திதாய கிருஷ்ணாய கோவிந்தாய நமோ நமஹ. இப்போது அபிவாதையை சொல்லி நமஸ்காரம் பண்ணுங்கோ, சாஷ்டாங்கமாகவும் நமஸ்காரம் பண்ணுங்கோ. என்னென்ன பிரார்த்தனை பண்ணமோ பித்ருக்கள்கிட்ட பிரார்த்தனை பண்ணிக்கோங்க. இப்போது நிதானமாக உட்காந்துக்கோங்க. நீங்கள் வலமாக இருக்கு பூனலை வந்து இப்போது மறுபடியும் இடத்துக்கு போட்டுக்கோங்க. அப்புறம் கையில் எள்ளை எடுத்துக்கோங்க. நம்ம தர்ப்பணம் ஆரம்பத்தும் போது நம்ம பித்திருக்களை ஆவாகனம் பண்ணோம். இப்போது தர்ப்பணம் முடிஞ்செடுத்தோ அவளை யதாஸ்தானம் பண்ணணும். ஓகேயா? அதுக்கு தான் இந்த மந்திரம். கையில் எள்ளை எடுத்துக்கோங்க. இந்த மந்திரத்தை சொல்லுங்க. ஆயாத ஆச்சாரியாதி ஞாத்யாதி சகாருணிக வர்க்கத்வய பிதரசோம்யாஹ கம்பீரைः பதுபிः பூர்வியைः பிரஜாம் அஸ்மப்யம் தததோரயிஞ்ச தீர்காயுத்வஞ்ச சதசாரதஞ்ச அஸ்மாத் கூர்ச்சாத் ஆவாஹித ஆச்சாரியாதி ஞாத்யாதி சகாருணிக வர்க்கத்வய பித்ருன் யதாஸ்தானம் பிரதிஷ்டாபயாமி. அந்த எள்ளை மறிச்சாப்பில் அந்த கூர்ச்சத்து மேலே போட்டுடுங்கோ. அந்த கூர்ச்சத்தை எடுத்து இனிமே வந்து பிரிக்கணும். முடிச்சிருக்கு இல்லையா? முடிச்சை வந்து நுனியில் முடிச்சு போட்டிருப்பா. அந்த முடிச்சை வந்து பிரிங்கோ, பிச்சிடாதீங்கோ. அதை பிரித்து அதுக்கப்புறம் உங்களோட தம்புக்கும் இண்டெக்ஸ் ஃபிங்கருக்கும் நடுவில் அதை பிடிச்சிக்கோங்க. நுனி வந்து சவுத்து பார்த்து இருக்கணும். ஓகேயா? அதுக்கப்புறம் இந்த மந்திரம் சொன்ன உடனே இருக்கிற அந்த எள்ளில் எல்லாத்தையும் எடுத்து கையில் வச்சுக்கோங்க. எடுத்து வச்சுட்டு இந்த மந்திரம் முடிஞ்ச உடனே பஞ்சபாத்திரத்தில் இருக்கிற எல்லா ஜலத்தையும் கையில் உங்கள் கையில் விழுந்து கூர்ச்சம் வழியாக அப்படியே மறிச்சாப்பில் சவுத்து பார்த்து கூர்ச்சம் இருக்கிற மாதிரி வச்சுட்டு அந்த எல்லா ஜலத்தையும் விட்டுடுங்கோ. மந்திரத்தை சொல்லுங்கோ. எடுத்து வச்சுட்டேலா? எல்லாம் ரெடி பண்ணிட்டேலா? மந்திரம் சொல்லுங்கோ. ஏஷாம் ந மாதா ந பிதா ந பந்துஹு நாண்ய கோத்ருணஹ தே சர்வே திருப்தி மாயாந்து மயா உத்ருஷ்டைஹி குஷோதகைஹி திருப்யத திருப்யத திருப்யத. அந்த பஞ்சபாத்திர உத்திரணியில் இருக்கிற எல்லா ஜலமும் உங்கள் கையில் விழுந்து அந்த கூர்ச்சம் வழியாக தம்பாளத்தில் விட்டுடுங்கோ. அந்த விழுந்த உடனே கூர்ச்சத்தை தம்பாளத்தில் போட்டுடுங்கோ. இப்போது பூனல் வந்து இடமா இருக்குது இல்லையா? இப்போ நார்மலுக்கு வந்துடணும். வலமாக போட்டுக்கோங்க. அப்புறம் கையில் வந்து உங்கள் பவித்திரம் போட்டுருக்கேளோன்னு அதை வந்து முடிச்ச பிரிங்கோ. ஓகேயா? பிச்சிடக்கூடாது. முடிச்ச பிரித்து நல்லா நீட்டாக நார்த் சைடை அதை போட்டுடுங்க. ஓகேயா? போட்டுட்டு இப்போது ஆச்சமனம் பண்ணுங்கோ. அச்சுதாய நமஹ, அனந்தாய நமஹ, கோவிந்தாய நமஹ, கேசவா, நாராயணா, மாதவா, கோவிந்தா, விஷ்ணு, மதுசூதனா, திரிவிக்ரமா, வாமனா, ஸ்ரீதரா, ஹிருஷிகேஷா, பத்மநாபா, தாமோதரா. ॐ शतञ्जीव शरदो वर्धमानः शतं ये एवन्तांश्शतमो वसन्तान् शतमिन्द्राग्नी साविता बृहस्पतिः शतायुषा अविषेमं पुनर्दुः आहार्षन्त्वा वीदन्त्वा पुनरागा पुनर्नव सर्वाङ्गसर्वन्ते चक्षुः सर्वमायुश्च ते विधं दीर्घायुष्यमस्तु। இப்போது விபூதியை நல்லா குழச்சி இட்டுக்கோங்க. நெத்தியில், உடம்புல எல்லாம், கையில் எல்லா இதுலேயும் உடம்புல எல்லாம் இட்டுக்கோங்க. இட்டுன்ட்டு பிரம்ம யஜ்ஞம் பண்ணணும். எல்லாம் பஞ்சபாத்திர உதிரணி தம்பாளம் எல்லாத்தையும் க்ளீன் பண்ணிவிட்டு ஃப்ரெஷ்ஷாக வாட்டர் எடுத்து பிரம்ம யஜ்ஞம் ஸ்டார்ட் பண்ணணும். வாட்டரில் ஒரு எள்ளு கூட இருக்கக்கூடாது, அதை பார்த்துக்கோங்க. आचम्याम् अच्युताय नमः, अनन्ताय नमः, गोविन्दाय नमः, केशवा, नारायणा, माधवा, गोविन्दा, विष्णो, मधुसूदना, त्रिविक्रमा, वामना, श्रीधरा, हृषीकेशा, पद्मनाभा, दामोदरा। गणपति ध्यानं। शुक्लां वरदरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवतनं ध्यायेत् सर्वविघ्नोपशान्तये। प्राणायामम्। ॐ भूः, ॐ भुवः, ओगुं सुवः, ॐ महः, ॐ जनः, ॐ तपः, ओगुं सत्यम्। ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ आपो ज्योतिरस अमृतं ब्रह्म भूर्भुवत्सुवरोम्। ममोपात समस्त दुरितक्षयद्वारा श्री परमेश्वर प्रीत्यर्थं ब्रह्मयज्ञं करिष्ये। ब्रह्मयज्ञेन यक्ष्ये विद्युदसि विद्यमे पाप्मानं ऋथात् सत्यमुपैमि। இப்போது உதிரணியில் ஜலத்தை எடுத்து கையில் ஸ்ப்ரிங்கிள் பண்ணி ரெண்டு கையையும் க்ளீன் பண்ணிக்கோங்க. மறுபடியும் சங்கல்பம் பண்ணுற மாதிரியே கையை வச்சுட்டு கண்டினியூ பண்ணுங்க. ஓம் பூஹு தத்சவிதுர்வரேண்யம் ஓம் புவஹ பர்கோ தேவஸ்ய தீமஹி ஓகும் சுவஹ தியோ யோ நः பிரச்சோதயாத். ஓம் பூஹு தத்சவிதுர்வரேண்யம் பர்கோ தேவஸ்ய தீமஹி ஓம் புவஹ தியோ யோ நः பிரச்சோதயாத். ஓகும் சுவஹ தத்சவிதுர்வரேண்யம் பர்கோ தேவஸ்ய தீமஹி தியோ யோ நः பிரச்சோதயாத். ஹரிஹி ஓம், ஹரிஹி ஓம். அக்னிமீளே புரோஹிதம் யஜ்ஞஸ்ய தேவமிருத்யுஜம் ஹோதாரம் ரத்னதாதமம். ஹரிஹி ஓம், ஹரிஹி ஓம். இஷேத்வா ஊர்ஜேத்வா வாயவஸ்த உபாயவஸ்த தேவோவஹ சவிதா பிரார்ப்பயது சிரேஷ்டதமாய கர்மணே. ஹரிஹி ஓம், ஹரிஹி ஓம். அக்ன ஆயாஹி வீதயே கிருணாணஹ ஹவ்யதாதயே நிகோதாசத்சி பர்ஹிஷி. ஹரிஹி ஓம், ஹரிஹி ஓம். ஷண்ணோ தேவீரபிஷ்டயே ஆபோ பவந்து பீதயே சையோஹ அபிஸ்ரவந்து நஹ. ஹரிஹி ஓம், ஹரிஹி ஓம். இப்போ ஒரு உதிரணி ஜலம் எடுத்து ரைட் ஹேண்டில் விட்டுண்டு இந்த மந்திரத்தை சொல்லிட்டு உங்கள் தலையை வந்து அந்த ஜலத்தால் ஒரு சர்க்கிள் போட்டுக்கோங்க. ஓம்। भूर्भुवत्सुवः सत्यं तपः श्रद्धायां जुहोमि. இப்போது நமஸ்காரம் பண்ணுற மாதிரி கை வச்சுக்கோங்க. இந்த மந்திரத்தை சொல்லுங்க. ஓம் நமோ பிரம்மணே நமோ அஸ்து அக்னயே நமः பிருத்திவ்யை நம ஓஷதிभ्यः நமோ வாச்சே நமோ வாச்சஸ்பதயே நமோ விஷ்ணவே बृहते கரோமி. ஓம் நமோ பிரம்மணே நமோ அஸ்து அக்னயே நமः பிருத்திவ்யை நம ஓஷதிभ्यः நமோ வாச்சே நமோ வாச்சஸ்பதயே நமோ விஷ்ணவே बृहते கரோமி. ஓம் நமோ பிரம்மணே நமோ அஸ்து அக்னயே நமः பிருத்திவ்யை நம ஓஷதிभ्यः நமோ வாச்சே நமோ வாச்சஸ்பதயே நமோ விஷ்ணவே बृहते கரோமி. ஒரு உதிரணி ஜலத்தை ரைட் ஹேண்டில் விட்டு ஸ்ப்ரிங்கிள் பண்ணிட்டு ரெண்டு கையையும் க்ளீன் பண்ணிக்கோங்க. இந்த மந்திரத்தை சொல்லிகிட்டே பண்ணுங்க. விருஷ்டிரசி விருஷ்சமே பாப்மானம் ருத்தாத் சத்யமுபாகாம். மறுபடியும் சங்கல்பம் பண்ணுற மாதிரி கையை வச்சுட்டு இந்த மந்திரத்தை சொல்லுங்க. தேவ ரிஷி பித்ரு தர்ப்பணம் கரிஷ்யே. இப்போ தர்ப்பணம் ஆரம்பிக்க போகிறது. தேவாளுக்கு தர்ப்பணம் பண்ண போகிறோம். அதனால் பூனலை எப்பயும் போல் நார்மலாக வளமாகவே இருக்கட்டும். ஜலம் வந்து நுனி விரல் வழியாக விடணும். ஓகேயா? தாரையாக அப்படியே விடக்கூடாது. கையில் வாங்கி இந்த மந்திரத்தை சொல்லிவிட்டு அப்புறம் நுனி விரல் வழியாக விடுங்கோ. ஓகேயா? இதுதான் இன்ஸ்ட்ரக்ஷன். இப்போ கையில் வாங்கிட்டேலா ஜலத்தை அப்படியே வரிசையாக சொல்லிகிட்டே வரட்டுமா? அக்னிः பிரஜாபதிः சோமः ருத்ரः அதிதிः பிரகஸ்பதிः சர்ப்பாः இத்யேதானி பிராக்த்வாராணி தைவதானி சநக்ஷத்ராணி சக்ருஹாணி சாஹோராத்ராணி சமுகூர்த்தானி தர்ப்பயாமி வசூம்श्च தர்ப்பயாமி பிதரः அர்யமா பகஸ் சவிதா துவஷ்டா வாயுரிந்திராக்னி இத்யேதானி தக்ஷிணத்வாராணி தைவதானி சநக்ஷத்ராணி சக்ருஹாணி சாஹோராத்ராணி சமுகூர்த்தானி தர்ப்பயாமி ருத்ராம்श्च தர்ப்பயாமி மித்ர இந்திர மகாபிதரः ஆபோ விஸ்வே தேவா பிரம்ம விஷ்ணு இத்யேதானி பிரத்யக்த்வாராணி தைவதானி சநக்ஷத்ராணி சக்ருஹாணி சாஹோராத்ராணி சமுகூர்த்தானி தர்ப்பயாமி ஆதித்யாம்श्च தர்ப்பயாமி வசவः வருணः அஜயே கபாத் அஹிர்புத்னியः பூஷாஸ்வினௌ யமः இத்யேதானி உதக்த்வாராணி தைவதானி சநக்ஷத்ராணி சக்ருஹாணி சாஹோராத்ராணி சமுகூர்த்தானி தர்ப்பயாமி சாத்யாம்श्च தர்ப்பயாமி பிரம்மாணம் தர்ப்பயாமி பிரஜாபதிம் தர்ப்பயாமி பரமேஷ்டினம் தர்ப்பயாமி ஹிரண்யகர்ப்பம் தர்ப்பயாமி சதுர்முகம் தர்ப்பயாமி ஸ்வயம்புவம் தர்ப்பயாமி பிரம்ம பார்ஷதான் தர்ப்பயாமி பிரம்ம பார்ஷதீஸ்தர்ப்பயாமி. अग्निं तर्पयामि, वायुं तर्पयामि, वरुणं तर्पयामि, सोमं तर्पयामि, सूर्यं तर्पयामि, चन्द्रमसं तर्पयामि, नक्षत्राणि तर्पयामि, ज्योतिगुंषि तर्पयामि, सत्योजातं तर्पयामि। ॐ भूः पुरुषं तर्पयामि, ॐ भुवः पुरुषं तर्पयामि, ॐ सुवः पुरुषं तर्पयामि, ॐ भूर्भुवः सुवः पुरुषं तर्पयामि, ॐ भूः तर्पयामि, ॐ भुवः तर्पयामि, ॐ सुवः तर्पयामि, ॐ महः तर्पयामि, ॐ जनः तर्पयामि, ॐ तपः तर्पयामि, ॐ सत्यं तर्पयामि, भवन्देवं तर्पयामि, सर्वं देवं तर्पयामि, ईशानं देवं तर्पयामि, पशुपतिं देवं तर्पयामि, रुद्रं देवं तर्पयामि, उग्रं देवं तर्पयामि, भीमं देवं तर्पयामि, महान्तं देवं तर्पयामि, भवस्य देवस्य पत्नीः तर्पयामि, सर्वस्य देवस्य पत्नीः तर्पयामि, ईशानस्य देवस्य पत्नीः तर्पयामि, पशुपतेर्देवस्य पत्नीः तर्पयामि, रुद्रस्य देवस्य पत्नीः तर्पयामि, उग्रस्य देवस्य पत्नीः तर्पयामि, भीमस्य देवस्य पत्नीः तर्पयामि, महतो देवस्य पत्नीः तर्पयामि, भवस्य देवस्य सुदं तर्पयामि, सर्वस्य देवस्य सुदं तर्पयामि, ईशानस्य देवस्य सुदं तर्पयामि, पशुपतेर्देवस्य सुतं तर्पयामि, रुद्रस्य देवस्य सुतं तर्पयामि, उग्रस्य देवस्य सुतं तर्पयामि, भीमस्य देवस्य सुतं तर्पयामि, महतो देवस्य सुतं तर्पयामि, रुद्रांस् तर्पयामि, रुद्रपार्षदान् तर्पयामि, रुद्रपार्षदीस् तर्पयामि, सनत्कुमारं तर्पयामि, स्कन्दं तर्पयामि, इन्द्रं तर्पयामि, षष्टिं तर्पयामि, षण्मुखं तर्पयामि, विशाखं तर्पयामि, जयन्तं तर्पयामि, महासेनं तर्पयामि, स्कन्दपार्षदान् तर्पयामि, स्कन्दपार्षदीस् तर्पयामि, विघ्नं तर्पयामि, विनायकं तर्पयामि, वीरं तर्पयामि, सूरं तर्पयामि, वरदं तर्पयामि, हस्तिमुखं तर्पयामि, एकदन्तं तर्पयामि, लम्बोदरं तर्पयामि, वक्रतुण्डं तर्पयामि, गणपतिं तर्पयामि, विघ्नपार्षदात् तर्पयामि, विघ्नपार्षदीः तर्पयामि, केशवं तर्पयामि, नारायणं तर्पयामि, माधवं तर्पयामि, गोविन्दं तर्पयामि, विष्णुं तर्पयामि, मधुसूदनं तर्पयामि, त्रिविक्रमं तर्पयामि, वामनं तर्पयामि। श्रीधरं तर्पयामि, हृषीकेशं तर्पयामि, पद्मनाभं तर्पयामि, दामोदरं तर्पयामि, श्रियं देवीं तर्पयामि, ह्रीं देवीं तर्पयामि, पुष्टिं देवीं तर्पयामि, वैनदेयं तर्पयामि, कालं तर्पयामि, नीलं तर्पयामि, मृत्युं तर्पयामि, अन्धकं तर्पयामि, यमं तर्पयामि, यमराजं तर्पयामि, धर्मं तर्पयामि, धर्मराजं तर्पयामि, चित्रं तर्पयामि, चित्रगुप्तं तर्पयामि, वैवस्वतं तर्पयामि, वैवस्वतपार्षदान् तर्पयामि, वैवस्वतपार्षदीः तर्पयामि, विष्णुं तर्पयामि, विष्णुपार्षदान् तर्पयामि, विष्णुपार्षदीस् तर्पयामि, भरद्वाजं तर्पयामि, गौतमं तर्पयामि, अद्रिं तर्पयामि, आङ्गीरसं तर्पयामि, विद्यां तर्पयामि, दुर्गां तर्पयामि, ज्येष्ठां तर्पयामि, तान्वन्तरिं तर्पयामि, तान्वन्तरिपार्षदान् तर्पयामि, तान्वन्तरिपार्षदीः தர்ப்பயாமி. இதோட தேவாளுக்கு முடிஞ்சுது. இனிமே ரிஷிகளுக்கு தர்ப்பணம். பூனலை மாலையாக போட்டுக்கோங்க. ஜலத்தை வந்து சுண்டு விரல் வழியாக விடணும். ஓகேயா? ரிஷீம்ஸ் தர்ப்பயாமி, மகரிஷீம்ஸ் தர்ப்பயாமி, பரமரிஷீம்ஸ் தர்ப்பயாமி, தேவரிஷீம்ஸ் தர்ப்பயாமி, பிரம்மரிஷீம்ஸ் तर्पयामि, राजऋषींस् तर्पयामि, वैश्यऋषींस् तर्पयामि, सुदऋषींस् तर्पयामि, श्रुतऋषींस् तर्पयामि, जनऋषींस् तर्पयामि, तपऋषींस् तर्पयामि, सत्यऋषींस् तर्पयामि, सप्तऋषींस् तर्पयामि, काण्डऋषींस् तर्पयामि, ऋषिकांस् तर्पयामि, ऋषिपत्नीः तर्पयामि, ऋषिपुत्रान् तर्पयामि, ऋषिपौत्रान् तर्पयामि, काण्वं बोधायनं तर्पयामि, आपस्तम्बं सूत्रकारं तर्पयामि, सत्याषाढं हिरण्यकेशिनं तर्पयामि, वाजसनेयं याज्ञवल्क्यं तर्पयामि, आश्वलायनं सौनकं तर्पयामि, व्यासं तर्पयामि, वसिष्ठं तर्पयामि, प्रणवं तर्पयामि, व्याहृतीः तर्पयामि, सावित्रीं तर्पयामि, गायत्रीं तर्पयामि, छन्दांसि तर्पयामि, सदसस्पतिं தர்ப்பயாமி. நேரா விடுங்கோ ஜலத்தை, சரியா? ருக்வேதம் தர்ப்பயாமி, யஜுர்வேதம் தர்ப்பயாமி, சாமவேதம் தர்ப்பயாமி, அதர்வவேதம் தர்ப்பயாமி, அதர்வாங்கிரசஸ் தர்ப்பயாமி, இதிகாச புராணானி தர்ப்பயாமி, சர்ப்பதேவஜனாகுஸ்தர்ப்பயாமி, சர்வபூதானி தர்ப்பயாமி. இனிமே பித்ருக்களுக்கு தர்ப்பணம். அதனால் பூனலை வந்து இடம் போட்டுக்கணும். ஓகேயா? இடம் போட்டுண்டு கையில் வாங்கி கட்டவரல் வழியாக தண்ணியை விடணும். ஓகேயா? ஜலத்தை கையில் வாங்கிட்டு கட்டவரல் வழியாக தண்ணியை விடணும். இனிமே. पितॄन् स्वता नमस्तर्पयामि। पितामहान् स्वता नमस्तर्पयामि। प्रपितामहान् स्वता नमस्तर्पयामि। मातृः स्वता नमस्तर्पयामि। पितामही स्वता नमस्तर्पयामि। प्रपितामही स्वता नमस्तर्पयामि। मातामहान् स्वता नमस्तर्पयामि। मातुः पितामहान् स्वता नमस्तर्पयामि। मातुः प्रपितामहान् स्वता नमस्तर्पयामि। मातामही स्वता नमस्तर्पयामि। मातुः पितामही स्वता नमस्तर्पयामि। मातुः प्रपितामही स्वता नमस्तर्पयामि। आचार्यान् स्वता नमस्तर्पयामि। आचार्यपत्नी स्वता नमस्तर्पयामि। गुरून् स्वता नमस्तर्पयामि। गुरुपत्नी स्वता नमस्तर्पयामि। सखीन् स्वता नमस्तर्पयामि। सखिपत्नी स्वता नमस्तर्पयामि। ज्ञातीन् स्वता नमस्तर्पयामि। ज्ञातिपत्नी स्वता नमस्तर्पयामि। अमात्यान् स्वता नमस्तर्पयामि। अमात्यपत्नी स्वता नमस्तर्पयामि। सर्वान् स्वता नमस्तर्पयामि। सर्वाः स्वता नमस्तर्पयामि। ऊर्जं वहन्तीः अमृतं घृतं मतुपयः कीलालं परिसृतं स्वतास्त तर्पयत मे पितॄन् तृप्यत तृप्यत तृप्यत. எல்லா ஜலத்தையும் விட்டுடுங்க. பூனலை வந்து இப்போ வலம் போட்டுக்கோங்க. மறுபடியும் ஆச்சமனம் பண்ணுங்க. அச்சுதாய நமஹ, அனந்தாய நமஹ, கோவிந்தாய நமஹ, கேசவா, நாராயணா, மாதவா, கோவிந்தா, விஷ்ணு, மதுசூதனா, திரிவிக்ரமா, வாமனா, ஸ்ரீதரா, ஹிருஷிகேஷா, பத்மநாபா, தாமோதரா. இப்போது அந்த வாத்தியார் தட்சணை இருக்கு இல்லையா, ஆச்சாரிய சம்பாவனை, அதை எடுத்து வச்சுட்டு இருந்திருப்பேள் முதல்லையே. அதை எடுத்து வலது கையில் வச்சுக்கோங்க. 2 ட்ராப் ஜலம் அது மேலே விடுங்கோ. இந்த மந்திரத்தை சொல்லுங்கோ. ஹிரண்ய கர்ப்ப கர்ப்பஸ்தம் ஹேமபீஜம் விபாவசோஹ அனந்த புண்ணிய பலதம் அதசாந்திம் பிரயச்சமே மயா அனுஷ்டித மகாளய புண்ணியகாலே ஆச்சார்யாதி ஞாத்யாதி சகாருணிக வர்க்கத்வய பித்ருன் உத்திஷ்ய தில தர்ப்பண மந்திர சாத்குண்யார்த்தம் யத்கிஞ்சித் இதம் ஹிரண்யம் ச தக்ஷிணாகம் ச பலம் ச தாம்பூலம் ஆச்சார்யாதி ஞாத்யாதி சகாருணிக வர்க்கத்வய பித்ரு பிரீத்திம் காமயமானஹ ஆச்சார்யாய துப்யமஹம் சம்பிரததே ந மம. ஓம் தத் சத். அந்த ஜலத்தை நேராக கீழே விட்டுடுங்கோ. இப்போது ரைட் ஹேண்டில் கொஞ்சம் ஜலம் எடுத்துக்கோங்க. துளசி இருந்தால் ஒரு துளசியோ 2 துளசியோ போட்டுக்கோங்க அதில். இல்லைன்னா பரவாயில்ல. இந்த மந்திரத்தை சொல்லுங்க. காயேன வாசா மனசேந்திரியைர்வா புத்தியாத்மனாவா பிரகிருதே ஸ்வபாவாத் கரோமி யத் யத். सकलं परस्मै श्रीमन्नारायणायेति समर्पयामि। मया अनुष्ठित महालय पुण्यकाले आचार्याति ज्ञात्याति सकारुणिक वर्गद्वय पितॄन् उद्दिश्य तिल तर्पण रूभाग्यं कर्म तत्सत् ब्रह्मार्पणम् अस्तु। ஓம் தத்சத். அந்த ஜலத்தை நேராக தரையில் விட்டுடுங்கோ. அந்த தட்சணையை நான் இப்போ கொடுக்குற கூகுள் பேக்கு பேமெண்ட்டாக அனுப்பிச்சிடுங்கோ. கூகுள் பேயில் 9600757365 அப்படின்னு நம்பர் போட்டேன்னா பாகவதம் என்எல்ஆர் அப்படின்னு ஒன்று காட்டும். அதுலேயே பிஸ்னஸ் அப்படிங்கிற கேட்டகரிக்கு கீழே எஸ் சந்திரசேகரன் அப்படின்னும் காட்டும். ரெண்டு நேம் காட்டும். எது வேணால் நீங்கள் செலக்ட் பண்ணி பே பண்ணலாம். எதில் பேமெண்ட் போகிறதோ அதில் நீங்கள் அனுப்பலாம். ஓகேயா? இந்த எல்லா டீட்டெயில்ஸுக்குமே கியூஆர் கோட் கொடுத்துருக்கேன். ஓகேயா? நீங்கள் அப்படியே இந்த கியூஆர் கோடை ஸ்கேன் பண்ணேல்னாலும் பேமெண்ட் வந்து பண்ணுறதுக்கு முடியும். உங்களால் சிரமப்படாமல் பண்ணிடலாம். ஓகேயா? இந்த கியூஆர் கோடை யூஸ் பண்ணிக்கிறதுனா பண்ணிக்கலாம். அதே மாதிரி இன்னொரு நம்பர் கூட இருக்குது எனக்கு, அதையும் நோட் பண்ணிக்கோங்க. புது நம்பர் வந்து 9363727361. இந்த நம்பர் போட்டேல்னாலும் எஸ் சந்திரசேகரன் அப்படின்னு காட்டும். இதுலேயும் நீங்கள் பேமெண்ட் பண்ணலாம். எதில் வந்து பேமெண்ட் போகிறதோ அதில் நீங்கள் பேமெண்ட் அனுப்பிச்சி கொடுக்கலாம். ஓகேயா? இதே மாதிரி நீங்கள் பார்த்தீங்கன்னா பேடிஎம், ஃபோன்பே, பிஹெச்ஐஎம், பீம், அதுலேயும் ட்ரான்ஸ்ஃபர் பண்ணலாம். அதுக்கும் நம்பர் வந்து இந்த ரெண்டு நம்பருமே யூஸ் பண்ணிக்கலாம். 9600757365 அந்த நம்பரும், 9363727361 இதையும் யூஸ் பண்ணிக்கலாம். ரெண்டு நம்பரும் இந்த பேமெண்ட் மோடில் பண்ணலாம். ஓகேயா? அதுலேயும் நேம் வந்து எஸ் சந்திரசேகரன் அப்படின்னு தான் இருக்கும். அதையும் யூஸ் பண்ணி பே பண்ணலாம். இல்லை நீங்கள் நெட்டு ட்ரான்ஸ்ஃபர் பண்ண போகிறீங்கனாக்கா ஸ்டேட் பேங்க் யூஸ் பண்ணலாம், ஹெச்டிஎஃப்சி யூஸ் பண்ணலாம், சிட்டி யூனியன் பேங்க் யூஸ் பண்ணலாம், பிஎன்பி யூஸ் பண்ணலாம். ஓகேயா? நாலு பேங்க் யூஸ் பண்ணி நீங்கள் நெட்டு ட்ரான்ஸ்ஃபர் பண்ண முடியும். ஸ்டேட் பேங்க் யூஸ் பண்ணீங்கனாக்கா அக்கௌண்ட் நம்பர் 10712817894, S Chandrasekaran, SBI Gopalapuram, IFSC code வந்து SBIN0000962. இதை யூஸ் பண்ணேன்னா ஸ்டேட் பேங்க் யூஸ் பண்ணிக்கலாம். ஹெச்டிஎஃப்சி யூஸ் பண்ணேன்னாக்கா 50200090700632, S Chandrasekaran, IFSC code வந்து HDFC0000111. அதை யூஸ் பண்ணி ஹெச்டிஎஃப்சி மடிப்பாக்கம் அந்த பேங்க் பிரான்ச்சில் போடலாம். ஹெச்டிஎஃப்சியில் சிட்டி யூனியன் பேங்க் எடுத்துட்டேன்னாக்கா அக்கௌண்ட் நம்பர் 5001010113811466, S Chandrasekaran, IFSC வந்து CIUB0000599. இதை யூஸ் பண்ணி சிட்டி யூனியன் பேங்க் புழுதிவாக்கம் அந்த பிரான்ச்சில் நீங்கள் கிரெடிட் பண்ணலாம். பிஎன்பி, பஞ்சாப் நேஷனல் பேங்க் எடுத்துட்டீங்கன்னாக்கா அக்கௌண்ட் நம்பர் 52682193000320, S Chandrasekaran. IFSC code வந்து PUNB0526810. இதை யூஸ் பண்ணி நீங்கள் கிரெடிட் பண்ணலாம். All these methods are available. I am providing you all these methods because many people find it difficult to pay through the Google Pay because they are nowadays restricting lot of restrictions in the transfers. They are allowing only to some extent. So business account I have also provided. Hope that will work on it. But this video is free. These methods you can transfer if at all you want to transfer any dakshina. Okay, thank you all. ஆசீர்வாதங்கள். ஜெய் ஜெய் சங்கர, ஹரஹர சங்கர. பெரிவா பாதம் சரணம். ஸ்ரீ குருபியோ நமக.